వద్దు సంధ్య, నేను నీతోని ఒకటి చెప్దామని అనుకుంటున్న సంధ్య, నువ్వైతే ఏమనుకోవద్దు సరేనా? చెప్పండి, ఏమనుకోను. నువ్వు తప్పుగా అపార్థం వేసుకోవద్దు సరేనా? ముందే చెప్తున్నా, దీని తర్వాత నుంచి నువ్వు నాతో మాట్లాడడం బంద్ చేయొద్దు సరేనా? నన్ను అయితే అపార్థం వేసుకోవద్దు. వామ్మో, ఏం చెప్తాడో ఏమో ఈయన, ఏదో ఏదో అంటాడుగా, నాకు భయం అవుతుంది. చెప్పండి, అపార్థం వేసుకోను. ఏం లేదు సంధ్య, నేను నా చిన్నప్పటి నుంచి లవ్ చేస్తాను సంధ్య. నువ్వు నా ఫస్ట్ క్రష్. నీకు నేను ఎప్పటి నుంచో చెప్దాము అని అనుకుంటున్నా. కాకపోతే మీ వాళ్ళు నీకు తొందర పెళ్లి చేసేసిర్రు. నేను వచ్చి అప్పుడు ఆ పిల్లని అడిగితే నా మూతి మీదకే దందురు కావచ్చు అని నేను ఊకున్న సంధ్య. తర్వాత నాకు రమణిచ్చి పెళ్లి చేసిర్రు. కానీ నాకు చిన్నప్పటి నుంచి నువ్వంటే చాలా ఇష్టం సంధ్య. వామ్మో, ఈయనేంది ఇట్లా చెప్తాండు? నేనంటే ఇష్టమని. నాకు కూడా ఈయనంటే ఇష్టం, కానీ నేను చెప్పాలా అద్దా? చిన్నప్పటి నుంచి నేను నిన్ను లవ్ చేసిన, కాకపోతే నీ జీవితం ఇప్పుడు ఇట్లా అవుతుంది అని అస్సలు అనుకోలే సంధ్య. నువ్వంటే నాకు ఇప్పటికి కూడా చాలా చాలా ఇష్టం సంధ్య. నువ్వు ఓకే అంటే మన ఇద్దరం జీవితాంతం కలిసి ఉందాం సంధ్య. నేను నీ చెయ్యి ఎప్పటికీ విడిచిపెట్టా సంధ్య. ఐ లవ్ యూ సంధ్య. అమ్మో, మీరేంటండి ఐ లవ్ యూ చెప్తున్నారు? రమక్కకు తెలిసిందనుకో, నిన్ను నన్ను ఏం లేదు చెప్పు చీపురు అందుకొని దంచుతుంది. ఇక అద్దండి, నేను ఏదో నాకు మా మమ్మీ డాడీ పెళ్లి చేసిర్రు, చిన్నప్పుడే నా హస్బెండ్ చనిపోయిండు. ఇక నేను మళ్ళీ పెళ్లి చేసుకోవాలనుకోవట్లే. నాకు మళ్ళీ పెళ్లి చేద్దామని మస్తు సార్లు మా మమ్మీ డాడీ అన్నారు, కానీ నాకు ఇష్టం లేదండి. ఇప్పటికి కూడా నాకు ఇష్టం లేదు. నాకు కూడా రాజంటే ఇష్టమే, కాకపోతే రమక్క నన్ను ఉంచనే ఉంచది. రాజుతోని సంబంధం పెట్టుకుంటే నాకు కూడా రాజంటే మస్తు ఇష్టం. నాకు కూడా చెప్పాలని ఉన్నది, కానీ చెప్పలేకపోతున్నా నేను. మీరు ఇక్కడ నుంచి వెళ్ళిపోండి ప్లీజ్. నాతోని ఇంకెప్పుడు మాట్లాడాలని ట్రై చేయకండి ప్లీజ్. సంధ్య, నువ్వు నన్ను ప్లీజ్ తప్పుగా అపార్థం వేసుకోకు. నీ మీద ఉన్న ఇష్టాన్నే నేను చెప్పినాక